선플환영입니다. 오늘은 제가 이거 선플환 찰리의아이스팬개봉기를 한번 찍어보려고 하는데, 제가 오늘 학교 끝나고 갔다 오니까 왔다고 문자가 왔더라고요. 그래가지고 경비실에서 찾아서 들고 왔습니다. 한번 뜯어볼게요. 지금 이 소리 들리시나요? 안에 냉매가 들어있어서 지금 이렇게 막 물처럼 쫄렁거리고 있어요. 흔들리는 박스가. 네, 이렇게 열었습니다. 제가 저번에 이걸 또 주문했었어요. 그래서 2일 후에 왔는데 이게 불량이었던 거예요. 뒤에 여기 있죠? 여기가 여기 이렇게 찍 기스가 나있고 이 부분 있잖아요. 이 부분이 빠져 있어요. 분모 부분이. 그래서 반품을 했더니 다시 왔습니다. 이제 이 비닐을 다 벗겨보도록 할게요. 네, 이렇게 비닐을 벗기면은 여기 이런 게 여기 이렇게 있었고 그 위에 이렇게 있었어요. 그리고 여기 설명서를 읽으면서 즐겁게 사용할 수 있는 팁이랑 이렇게 깨알 글씨로 적혀있네요. 이걸 팔면 아직 안 얼린 상태죠. 근데 엄청 차가워요. 철판이라서 그래서 엄청 차가워요. 되게 진짜 차가워요. 저희 집 냉동실 정도? 진짜 차가워요. 진짜 금방 말릴 것 같아요. 그 다음에 이거는 주걱이고 이거는 빨대 스푼, 그 다음에 이거는 찍기 틀인가봐요. 찍기 틀은 총 6종이 들어있고 이거 전용 주걱은 2개가 들어있고 빨대 스푼은 총 1개가 들어있네요. 이거 다 뜯어보겠습니다. 이렇게 다 뜯어줬는데요. 하나하나씩 소개를 해보도록 하겠습니다. 전용 주걱 2개, 찍기 틀은 총 6종이 들어있어요. 이거는 하나, 이거는 곰돌이, 이거는 코끼리, 이거는 그냥 네모난 동그라미 찍기 틀이고 이거는 별 모양, 이건 하트 모양 이렇게 6종이 총 들어있네요. 그 다음에 이 빨대 스푼입니다. 이거는 거의 아이스크림이나 슬러시를 만들었을 때 퍼먹거나 빨아먹는 그렇게 되어 있어요. 이거는